ఈరోజు వివిధ ప్రాంతాల నుండి వచ్చినటువంటి నా అక్క చెల్లెలకి అన్నదమ్ములందరికీ జై ఆదివాసీ, జై ఆదివాసీ, ఆదివాసుల ఐక్యత, ఆదివాసుల ఐక్యత. ముఖ్యంగా ఈరోజు పోలీస్ అధికారులకి ధన్యవాదాలన్నా, మీ సహకారం మాకు చాలా అందిస్తున్నారు. మీడియా మిత్రులకు కూడా ధన్యవాదాలు చెప్తున్నాను. ముఖ్యంగా ఏజెన్సీ ప్రాంతంలో 5th షెడ్యూల్ ఏరియా ఇది. ఈ ఏజెన్సీ ప్రాంతంలో 170 చట్టం పకడ్బందీగా అమలు చేయాలి, పేసా చట్టం పకడ్బందీగా అమలు చేయాలి, ఎన్టీఆర్ చట్టాలు పకడ్బందీగా చేయాలి. కానీ ప్రభుత్వాలు ఏం చేస్తున్నాయంటే ఆదివాసులను అణగదొక్కుతున్నారు, ఆదివాసులను అణగదొక్కే ప్రయత్నం చేస్తున్నారు. కాబట్టి ప్రభుత్వాలకు మనము వ్యతిరేకంగా పోరాటం చేద్దాం. ఎందుకంటే ఎన్ఆర్ఎస్ చట్టం వస్తే మన 170 చట్టం పోతుందన్నా మీరు గుర్తించుకోండి. 170 చట్టం పోతే మన భూములు మనకు దక్కాయి, మన అస్తిత్వాలు మనకు పోతాయి. ఈ రోజు జీవో నెంబర్ 3 పోయింది. ఏం చేస్తున్నాం, ఏం చేయట్లేదు. కరోనా టైంలో మొత్తం పోయినాయి. అదే ఐటీడీఏ పిఓ గారిని అడిగితే ఏమంటున్నాయంటే 29 శాఖలు ఉన్నాయి సార్, మా పిల్లలను జాబులు ఇవ్వండి అని అడుగుతున్నాము, కానీ ఇంప్లిమెంట్ చేయట్లేదు. ఎవరి కోసమైనా ఐటీడీఏ చెప్పండి, ఎవరి కోసం ఐటీడీఏ? ఆదివాసుల కోసం ఐటీడీఏ ఉంది. కాబట్టి వెంటనే 29 శాఖల్లో మొత్తం ఆదివాసులు నియమించండి. డిఎడ్ చదువుకున్న పిల్లలతో ఉన్నారు, వివిధ శాఖల వాళ్ళ చదువులు తగ్గట్టు జాబులు ఇవ్వాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాము. ఆ చేసినామే కానీ పర్వాలేదు. ఏమంటారన్న బట్టలు ఉంటుంది కదా, ఈ డిమాండ్ మరొక పలకను ఎన్ఆర్ఎస్ చట్టం అమలు తీయమంటే అని బహుశా జీవో నెంబర్ 3 ఇంకా ఇయ్యాడు రాతాడు సగభాగం ఇయ్యాడు రాతాము చేస్తున్నారు కదా. చూసినప్పుడు నాకు ఐటీడీఏ ఏర్పరిచి 42 సంవత్సరాలు కాక బేర ఆదివాసులు బాధపడితే బోరసలు మీకు బట్టలకే కాదు ಅದೆಲ್ಲ ನಿಲದೀಸಿ ಪೂಸ್ಕಿಟ್ಟು ಬೇರೆ ಐಟಿಡಿಎ పిఓ మాట్లాడితే బట్టలు ఉంటాయి. మా పవర్స్ లేవు, మా పవర్స్ లేవు. మరి ఎవరికి పవర్స్ ఉన్నాయి సార్ అడుగుతున్నాం. ఎందుకంటే మా బాధ మా వాళ్ళంతా ఈరోజు మీకు తెలుసుకుంటున్నారు సార్. అదే పిఓ గారు ఆ రోజు మా పవర్స్ లేవు అంటున్నారు. కాబట్టి ఎల్ఆర్ఎస్ చట్టం మీద పకడ్బందీ మాకు ఎల్ఆర్ఎస్ చట్టం ఇక్కడ అమలు చేయమని చెప్పేసి క్లుప్తంగా ఎప్పుడైతే మాకు వివరణ ఇస్తారో అప్పటి వరకు మనం ఇక్కడ నుంచి లేచేదే లేదు. జై ఆదివాసి, మాకు ఇచ్చిన అవకాశాన్ని ముగిస్తూ జై